예, 많이 심했습니다. 코골이가 더 심했습니다. 무호흡도 조금 있었어요. 집사람이 같이 못 자겠다고 얘기하죠. 코골이 수술 2번 받았어요. 코 안에 그 구멍을 확장하는 수술을 2~3개월 만에 잡았어요. 앉아서 끼우고 그 다음날 아침에 일어나서 몸이 가볍다는 그런 느낌도 있었고, 제가 이걸 착용하기 직전에 당뇨가 400에서 450 정도 있는데 또 당을 체크해보는데 200대 초반이 나왔어요. 와, 이거 정말 괜찮은 물건이네 이런 생각하게 됐어요. 단 하룻밤이었어요. 정말 신기하더라고요. 제가 저희 직장의 직원 2분한테 이 제품을 소개해줬고 또 2분이 아주 만족해하고 있습니다. 한 사람만 잘하는 장인 정신 만들고 있는 솔루션들입니다.